ও ভাই, দেখি আমরা হুনি। আমি একটা ভালা আছি। কিতা ভালা আছো? লাঠি। হ্যাঁ? ও বা, ও, ও। আরে লাঠি দে, আনো লাঠি। কই যিতা রে মুরব্বি সাব? ওয়ালাইকুম সালাম, সালাম আলাইকুম। এক বিয়ার অনুষ্ঠান ও ভাই। ইন্না লিল্লাহি, ইতা কিতা কইন? আপনে অনো হামাই গেছইন নি? ভাই, বিয়ার দাওয়াত দিছে, যাইমু না কিলা ভাই? বুঝছি ভাই, বুঝছি, বুঝছি। তুমি তো হো 199টা বিয়ার উকিল বাপ হও, তে তুমি আমার ই চাচা উরে দি বেঙ্গা করাইরা। না বা ভাই, গেলে আপনে আর বুঝিলাইছি ভাই, বুঝিলাইছি, বুঝিলাইছি। আমি ব্যাপারে আচ্ছা ভাই। জানি না। সালামু আলাইকুম। ও ভাই, একটু আলিয়া বও রে বাবা, ও ভাই, একটু আলিয়া বও। কিতা হইছে? এই অবস্থা কিতা? আসসালামু আলাইকুম। অবস্থা আপনারা বউক্কা, বইয়া অগুতা দেখউক্কা যে তারা বাপ ফুয়ার যে অবস্থা। আউক্কা মুরব্বি সাব, আউক্কা, বউক্কা আইয়া। সময় যার কি? ও ভাই, রেডি আছি আমি। আর ই, উবাও তে, ওনো রাখো। ও মুরব্বি আইছইন। ইয়া। ও গ্রামর মুরব্বি। আপনারা পয়লা পশ্চিম মুখা করউক্কা। পয়লা তো বুয়ার ভুল। ভুল তো বইতে হবে কে, বইতে হবে। বইতে সময় উড়াউড়ি করিয়া মারামারি লাগাইছো। উঠো। বাতিল করো। তারা জাগাও ঠিক করতে। ওসা বইন পশ্চিম মুখা, তুমি পূব মুখা বই লাগি। রেডি হয়ে গেছি আমি। ইয়া আল্লাহ বাবা, তুই অলরেডি, তুই কিতা করতে রে? বিয়া করতাম আমি, আর তুই? ও ভাই, আরে, ও গ্রামর মুরব্বি আইছইন। মুরব্বি আইছইন নি? মুরব্বি এক ডিসিশন দিবা, এর ভিতরে ঝামেলা করিও না। চেয়ার দাও। দাও, মুরব্বি সাহেব। ভাই, দাওয়াত তো দিছি আমি। ভাই, দাওয়াত পাইছি, ভাই, পাইছি। দাওয়াত পাইছি। আমি দিছি না। জয়, জয়, দুইজনে দিছো, হ্যাঁ? ভাই, কিতা সমস্যা কিতা? ভাই, ইয়া, এটা গড়িলাম করি আর বিপদও করলাম। বিপদ বা আমরা বিপদ। দাওয়াত দিছি আমি। আমি দাওয়াত দিছি। বাবারে, ফুতি গো, আউয়া, আউয়া, আমি দাওয়াত দিছি। দুইও দাওয়াত দিছো, আমরা দুইও দাওয়াত পাইছি। আর মাতছো না। আমি আমার বিয়ার কথা কইছি। কিতা বা? তুমি নু আছলায় তার লগে দাওয়াত। ও তো বন্ধু বিয়া, বন্ধু দাওয়াত দিরা আমারে। আপনারা নু আছলা। জিও। কখনো মায়ুম করছো না নি বিয়া খার? ও মুরব্বি সাব, জি। ই যে যায় ঝামেলা, ই বিয়ার ঘটক কে, রায়বার কে? বিয়ার ঘটক তো। ও বনো। আসুন সামনে। কিতা বো রায়বার সাব? পুয়ার লাগি না বাপর লাগি, কার লাগি আপনে মাতিছলা? আমি তো মুরব্বি দুইজনর লগে মাত আমার, আমি বিল্ডিং বাল্ডিং দেখিয়া মন করছি তো পুয়ার লাগি অইবো, আর বাপর লাগি তো আর কুনু মাত নাই, মন করছি পুয়ার। আমার মাত তো সারা অউ দুইও মুরব্বির লগে, সব আতনি খাতনি যা আছে সারা মুরব্বির লগে। তাইন তাইন ইগু আজি মাজি সব। আমার আর কিচ্ছু বুঝো নাই তো। বুঝা আমার লাগি মাতছইন বেটা, আমার লাগি। ও, বাবা, ও, আমার লাগি মাতছইন বিয়া। এই যে কথাখান সমঝো। আমি দেখি। 32 বছর অইছে বউ মরা। ও মুরব্বি, বাবা। তিন কল্লা লাগি আপনে কবে বিয়া করছইন? ও ভাই, আমি বিয়া এখান করছি তার মারে এখান। অয়। বিচারি মারা গেছে। অয়। এরপরে করছিলাম ও বিকাশে একটা, ও অনলাইনে মনে আছে, পারিস মিলে বাচ্চাটা হিতা ধরিয়ার না, আর ও অরিজিনাল বিয়া অইবো, তার মা মরার যে বিয়া যে একটা, ওটা লাগানো অইবো, শক্ত মক্ত বিয়া ভাই। আপনার ফুয়া? জি অয়, জি অয়, আমার ফুয়া। কিছু ফুয়া সিধা, তো বিয়াল্লা। সিধা। তা আপনে ই বয়সো বিয়া না করিয়া ফুয়ার লাগি আনিলা না কেনে? তিন কল্লা লাগি গেছে তানোর। আমি বিয়া করতাম। তারে তো কুন্তা মাতাইলে যেও মাতায়, খালি কয়, "আমি বড় অইছি না, আমি বড় অইছি না।" এদিকে আউয়া ভাইকে বেটি দি কিতা করতো? আমি বিয়া করিলাই। না, ইগু আমরা ময় মুরব্বি এটা ফরামিস করি। মুরব্বি হুনুক্কা। আচ্ছা, ইঞ্জিনিয়ার সাব মাতইন চান, ই যে ঝামেলা। কিতা কইতাম ভাইসাব, আপনেও গাঁওর মুরব্বি, আর আমি তো কুন্তা বুঝরাম না, আমারও চাচা ওরা আরও সন্দিক। ইতা জাতে আড়ুয়া মানুষ। লে ইনো খেগিয়ে যে আমায় এই বেঙ্গাটা লাগাইয়া দিলো। ঘটক একজন, বায়া একজন, আমিও আইয়া কুন বিপদি অইলাম। এখন অউ বায়া অকল আছইন আর ঘটক অখান তো আপনে জিগাউক্কা এরারে, কিতা বিষয় আছে। বাবা, কিতা করা যায়? মুরব্বি সাব, হুনুক্কা, আমি অউ দেখউক্কা। অউ দেখউক্কা। ও বেড়া, মাতর মাঝে ও তারা, ও বিজালার মাঝে। আইজি মানতা কি ও বিজালা কররা। ও বা মুরব্বি, ও কথা কুলো রে বা একবার। ই মুরব্বির বিয়া মাথাত উঠি গেছে। ওই দেখো, সারওয়ানি উল্টা পিন্দি ফালাই দিছে। বিয়া মাথাত উঠি গেছে। ওগু কুলো রে বা, কুলো। দয়া করি ওটা কুলো বা। ময় মুরব্বির সামনে রে ভাই, তা কুলো। গু বাটিল করি পিন্দি বা। এখন ইগু কিতা করা যায়? ইগুরে ফয়সালা করতে আমি কই বিষয়। ই বিচারা বউ মারা গেছইন আইজতে বাক্কা কতদিন? 32 বছর। আমরার বন্ধু মানুষ। আইয়া দেখি বাসন মাজইন, গরু রাখইন, ধান কাটইন, ঘাস কাটি আনইন। ইতা দেখি আমরার মনর মাঝে একটা আক্ষেপ লাগছে। আর ই যে বিচারা, ই বিচারা তাকে গাছো, বনো, জঙ্গলো তুকাইয়া পাওয়া যায় না। আর নাই ঘরো হুতি রয় তাহলে। ও ওটা দেখিয়া বিচারার কষ্ট ওখান দে আমরা নিবারণ করার লাগি কইনা এগু চাইছলা। আপনারা উদ্যোগ নিছইন? আমরা নিজে আর কেউ দুজনে মিলিয়া এগু রায়বার সাবরে কইছলা নি বাপর লাগি? রায়বার সাবরে তো আর কওয়া লাগে না, কারণ আমরা যেহেতু কষ্ট মষ্ট দেখছি বিচারার, ও তো আমরা কইনা চাইছি অনো। এখন ও মেম্বার সাব, আপনার বন্ধুরে যে বিয়া দিতা, ইগু রায়বার সাবর লগে আপনারা মাত কথা মাতিছলা নি? জি না, ইগু মাত অইছে না, ও তো বন্ধু লোক। আপনে কয় টেকা খাইয়া ইতারে খাড়া করলা, আর আপনারা কিতার বিনিময়ে বাপরে খাড়া করলা? আমরা তো বন্ধু মানুষ। ফেস তো আপনারা দুইও পার্টি লাগাইয়া দিলাইছইন। ফেস লাগাইলাম কি? বিয়া ফেস তো তারা বাপে অয় লাগিছে বাবা। বাপর দড়ি দুই আপনারা বাপরে খাড়া করছইন। আর ই মেম্বার তা ফুয়া খাড়া করিলিছে। ও রায়বার সাব। জি। কইনার বাড়ি ইলা তো ছবি উবি দেখায়, দামান দেখায়। জি। আপনে কারে দেখাইছো? আমি কারে দেখাই আপনারা কইনার বাড়ি বাউন্ড করছো? আমি কেউরে দেখাইছি না, আমি বিল্ডিং বাল্ডিং দেখিয়া কি কইছি তো বিচারার ফুয়া শিয়ান, অখন আটিরা আর গফররা খালি কইন আমি বড় অইছি নানি, বড় অইছি নানি। ওই হিসাবে মনে করছি যে বন্ধু দুইজনে ফুয়ার লাগিউ চাইছইন, আমি আমার ফুয়ারও মানে ইনো মাত কথা মাতিয়া আপনে ও সুরুজ রায়বারর কারবার কররা নি? হ্যাঁ? জি না, জি না। পুরো কথা রাখিয়া। এখন ইঞ্জিনিয়ার সাব আইছইন, এখন মাতউক্কা। এখন ভাই, কথা অইলো গিয়া। তারা দুইজনে মত দেউক, আমরা মজলিসো। না, ওই এইন অইলে আমার সম্বন্ধিক চাচা, জি ভাই। তাইন বিয়া করউক্কা। ও সম্বন্ধিকে বিয়া করউক্কা, জি, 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 তাইন বিয়া করউক্কা। ইটা দুনিয়া গেলা চলে রইলা। আমরা মজলিসো মত ও ভাই, আমি বিয়া। আমরা কইয়ার ই বিয়া, যেহেতু আমরা মুরব্বি লাগি কষ্ট মষ্ট দেখিয়া তানো লাগি আমরা রেডি করছি। ফুয়া যে মাঝখান থাকি, ও যে কইছইন আড়ুয়া, জঙ্গলো থাকে, বনো থাকে, বেড়াছেড়া করে, বাপর কথা হুনে না বিচারায়। আমরা ওখান দিয়া মনে করছি যে আমরার ও মুরব্বির কষ্ট খান নিবারণ অইবো, বাসন মাজা, ঘাস কাটা, ধান কাটা, অগুনতা নিবারণ অইবো। ও হিসাবে বিচারারে আমরা রেডি করছি। আমরা ও মুরব্বিরে দিলাইতাম। বুড়া কি বয়সো, গরো বললে এখন কেউ চাওরা নাই, বুড়া থাকে বাড়া। আচ্ছা, এখন হুনো। হুনুক্কা। আপনে মেম্বার। হুনুক্কা। আপনে এখন বাপ পুতর মতটা মজলিসো আনিলাউক্কা। মজলিসো মত আনি আর আমার বন্ধু যে কইন, তাইন কইন, মদন হউক, গাছো হউক, গাছো। ইতা কুনতা না, আমরার লগে চলাফিরা করইন। ও ফাঁকি মাওয়া আছলা, তানর একটু দরকার, তাইন গেছইন গিয়া বাদি, তাইন আইবা, হউ বিয়াত থাকবা। কইনা বাড়ি থাকবা। এখন আমরা বন্ধু, আমরা ও তো বালা করছি, তানরে ফাঁকাই কইয়া, তানরে বিয়া দেওয়া মারি লাগি। তাইছি না ভাই, বিয়া বাড়ি আইছি। এখন তুমি তাইন দুজনে মজলিসো মত দেউক্কা। আপনে আমরা হাউসো মত দেউক্কা। আসসালামু আলাইকুম। হাউস। আমি তো ইখান কুনতা হাউস মানে ও মজলিসো মত দেউক্কা, আমরা এই করি, রাজবিচার করি দেখমু, কারে দেওয়া যায়। ও ভাই, আমি বিয়া করতাম। কারণ আপনারার কুনতাও ঠিক অইছে না, মুরব্বি আছইন, অনু মত দেউক্কা। তোমারে কিছু দিলে আমারে। মুরব্বি একটা সিদ্ধান্ত দিবা, আপনারা মত দেউক্কা ইনো। ইনো হাউস, বিচারর মত দেওয়া, মানে ইনো তো কুনু বিচার আমরা নাই। কইনা বেটি। দুইজন লইয়া যাই, বাপ পুত লইয়া যাইতাম নি আমরা, বিয়া বাড়ি, কইনা বাড়ি। ইগু তো হাউস আয় না রে ভাই, ইগু তো কইনার মাও রেডি, কইনার মাও রেডি নি, কইনাও রেডি নি। একটা কাম করি লাও। বাপরে রেডি করিয়া ফুয়ারে বাপে বুড়ি, আমি কই একটা রায়বারে যদি ইখান কইতো বলে বাপে বুড়ি আর ফুয়ায় ফুড়ি, তে এটা মানানসির আছিল, কিন্তু কইনা একজন। প্রার্থী অইবো একজন। এখন মুরব্বি সাব, হুনুক্কা। এখন দুইও মত দেউক্কা, ইগু আমরা দিয়া শেষ করি। মত গালা পাইবা আপনারা, ইনশাআল্লাহ পাইবা। ইগু যখন শেষ তো অইতো, মত না দিলে তো শেষ অইতো না। এখন এক কাম করি লাউক্কা। লটারি বাড়ি দেউক্কা। আচ্ছা, ইগু আমরা মত দেউক্কা, তে ও ভাই, তো মাতো না রে বাবা। মাতরাম, মাতরাম, মত দেউক্কা আগে। মত আছে নি রায়বার, আমরার উপরে? আমার মত আছে। মত আছে। উঠে না। তুমি মত দেও। আরে ভাই, তুমি শান্তি থাকো। তুমি এটা খাতা কলম আনো। মত দেও, তুমি মত দেও। খাতা কলম আনো। এবার আল্লাহর আল্লাহ, আমরা লটারি মারিতাম। ও বাপ। দেখতো মাইনষে লটারি। ও বাজান, বাজান রে। ও বাপ, মুই করি নাই রে বাপ, বিয়া বাদ দিলাম। আমার তোর মা মরার আইজ 32 বছর। বাদ দিলাম। তোরে অনর যে মাজর সিঁড়ির যে জমিন রে পুত, 2 কিয়ার তোরে এবার ডাইরেক্ট সিল মারি দিলাইবো। ওই দেখ আমি 1 কিয়ার বেচিয়া তোর মা লাগি 1.5 কেজি বানাইছি, পুরা মনে হয় 1.5 কেজি অইবো। ও বাপ। আমার আশা আর ভঙ্গ করিস না রে। আমি বিয়া করলে নিব। এখন দিলাইবো, তোর নামে দিলাইবো। তুই চিন্তা করিস না। আমি বিয়া করলে মোর হরিরে তুমি বিয়া করলি ভাই। ওটা, তুই মোর হরিরে বিয়া করলি ভাই। হুন, তুমি আউয়া যাউয়া মানুষ রে পুত, বুড়া মানুষ তোমার দরকার রে পুত। জোয়ান বেটি অইতে রে পুত, তুমি আউয়া যাউয়া যাইবো কি অবস্থা? বুড়া বেটি দিয়া আমি কিতা করতাম? ও বুড়া বেটি, বালা তোমার লাগি, বালা, তুমি আমার হরিরে আরো দুই চাইরজনরে মাতাইয়া দেখিস রে পুত, না। বালা রে পুত। আব্বা, বুড়া আমার লক্ষ্মী বুয়া। বাজানে অত টাকা খরচ করছি, সারা ঝামেলা দাও মুরব্বি। বুড়া বেটি ঝামেলা করতে পারতাম না। এই বাপ পুতর কাউকা করতে পারতাম না। লটারি মত অইছে, এক কাম করো কা। লটারি মত অইছে। লটারি মারি দেউক্কা। লটারি মারি দেউক্কা মুরব্বি সাব। ও, এখন লটারি মুটারি। ও মেসাব, ও মুরব্বি মানুষ। ওই লটারি তুলো। যার নাম উঠবো, তাইন বিয়া করে দিবায়। ইনো দুষ্ট করতাম না। বাদে আর কোনো ঝামেলা করতে পারতে না। ওই যে আমরা লটারি মারি দিয়া। ও মেম্বার, ও কোনটা লটারি মারো, চলো। মুরব্বি সাব তুলো কোয়া। ও দেও, অনো দেও। তুলো। এটা তুলো। আল্লাহ, আল্লাহ, ও ভাই, বিসমিল্লাহ করি তুলো রে বাবা। আমার নামটা অতীত। মুরব্বি সাব, এটা তুলছি। আচ্ছা, দেখি তো। তুমি দেখো কাই গো, দেখা যায় না কিতা লেখা। বাপ। বাপর নাম। আল্লাহ দিন। ও বাপ, ফুয়া কোথায়? উঠো, উঠো, ও বন্ধু। ও বন্ধু, উঠো। ও, লটারি মারিয়া উনি এখন আবার আউকালি। আবার আউকালি কিতা লাগে? ও, মাতছে না তুমি। ভাই, আমি রেডি হইছি। ও বন্ধু, তারা বাপর মুরব্বি অকলে টেকা খাইয়া ন, বাপর নাম লেখিলছইন দুইটা। আমি জানি না লটারি। বাপর নাম দুইটা তো। না রে বেটা, আমার নাম উঠছে। এই বেটা, এই, এই। আমরা রাতে লেখছি। দুইটা বাপর নাম লেখা হইলো। ওই দেখ বাপ লেখা। ওই দেখো। ওই তো বাপ লেখা। ওই তো বাপ লেখা। আল্লাহ, আরে, দুইটা বাপ লেখা। একটা ছেলে, একটা বাপ লেখা। আবার লেখা হইলো। না, আবার না, না। ও, হইছে, হইছে, বাপর নাম উঠছে, উঠছে। উঠো। আমরা এরা, তুমি উঠো। শেরওয়ানি পিন্দো। পিন্দো শেরওয়ানি। চল। ও, বাড়ি, বাড়ি যাও। যাও। পুয়া ভাই, পুয়া ভাই, বেটি পাইতাম না। পুয়া ভাই, বেটি পাইতাম না। চলো, বারো। সময় যার কি? চিজবিজ লইছো নিতে? ওই ভাই। ওই দেখি। ইটা ঠিক আছে, তুমি তো প্রেশার মাথাত উঠি গেছে, ও ভাই, বিয়ার প্রেশার। বিয়া মাথাত, ও ভাই, চিজ দেখাও। কিন্তু গেলে তারা ইয়া আল্লাহ, আমার মোর উড়িদা আমার মারছো ভাই নি? কোটা আছে, মোর উড়িদা সব তো মাথা আছে। মুরব্বি, তুমি চলো, এবারে ফালাই দিব কুম্বাই। দাদা, কা ভাই? মুরব্বি সাব, চলো কা। আল্লাহ, হয় না, ওজন রাখছো। ও, 1.5 কেজি, 1.5 কেজি, 1.5 কেজি। 1.5 কেজি। 1.5 কেজি। ইয়া আল্লাহ। চলো। ও, ছাত্তি ধরো, ছাত্তি ধরো, ছাত্তি ধরো। তুই আর দুদিন বেহুশ উহুশ থাকো, ভাই, বাড়িতে তলাইয়া যাও। ভাই, যাও, ভাই, যাও। ভাই, যাও, ভাই, যাও। বিয়া করলে, এরে। ও ভাই, ধরো, বিয়া ধরো, করলে 1 বছর পুয়া পাইবা। ধরো, ছাত্তি ধরো। আমি ধরতাম করে, বা। ও, ভালো, ভালো। চলো, চলো। গাড়ি কই, গাড়ি কই? ও, গাড়ি কই? আটিয়া যাও, আটিয়া। কিছু আটিয়া গিয়া গাড়ি কোথা লাগবো? আটিয়া যাও। সালাম উলাম করিয়া বাড়ি রাখলো রে। সালাম আলাইকুম। ওই যে, ওই যে, আইও, আইও, আইও। আটো না, আইও না। আও, আও। বা আটো। সময় আর কি? এরে, সর্দি উর্দি ইতা একলা খাইও না, আমরা দিও। ও ভাই, ও ভাই, দোয়াখান করো, আল্লাহ যে মান সম্মানে আমার বিয়াখান খালি বেটিগু লইয়া। ওই, ওই, ওই। তোমার লাগি বহুততা করছি রে। উবা, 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 মুরব্বি সাব অকল উবা। কিন্তু গেইটো টেকা পয়সা লাগবো, ইতা লইছো নি? জি, জি, সব কিছু আছে তো? সব আছে, ইতা সব কোনো সময় হাজিরে কইছলায় নি? হাজির আল্লাহ মনে কই গিয়া। আচ্ছা, যা, কোনো সময় মুরব্বিরে একটা ফোন দিলে, ঘটক সাব একটা ফোন দেউক্কা। বলে, আমরা রাস্তা আছে নি নাম্বার? ও, মুরব্বি সাব। আছে, আছে, ও কিতা? আপনারা সব দাড়ি বাংলা, ময় মুরব্বি অকল, আমার দাড়ি উড়ি নাই, আমি বিয়াত নাই, আল্লাহর হাওলা, আসসালামু আলাইকুম, যাও আপনারা। এই তো বেড়া লাগে। হ্যালো, আসসালামু আলাইকুম। ও বেটা রে, বুড়া বিয়াত আমি নাই, বুড়া বিয়াত আমি নাই, বুড়া বিয়াত, বুড়া বিয়াত। তার হালার মুখ কি লই লিছে? না, না, আমি বুড়া বিয়াত লড়া নাই। ইনো লটারি মারিয়া দে। আমি বুড়া বিয়াত। ইগু লটারি মারিয়া বিয়া করবা। ও ভাই। বিয়ার নাম লটারি। ও ভাই। বড় মুরব্বি চাইয়া আপনারে কইয়ার, ই বেটা আমার দামান, আমি মুখ ছুটাইতে পারিয়ার না, বেটাগুরে সমালিলাও, আনায় ও আমি তোমার দাম দে ফেস লাগাইছে। ও দাম দে ফেস লাগাইছে, আমি কুনখান করমু, আমার মাথা উতা নষ্ট। এরে, দামান গুরু। বিয়ার মাথার বায়ু উঠি গেছে আমার মাথা। দামান গুরু। উতরার, উতরার, উতরার। কোনোদিন সমাজো দাম ধরে হউর বাড়ির অথরিটি মুরব্বি এরা দিও না। আমি তো দিছি না, আমার আলু ও মুরব্বি, খারাপ বা। গাড়ি কই? গাড়ি আছে নি? গাড়ি সামনে আছে। উঠো, চলো। বেটায় কারে ফোন দিছে? হাজিরে। হাজিরে ফোন দেও আর বিয়া বাড়ি। এখন একটা কাম করো, গাঁও মুরব্বি সাব। হাজিরেও বন্ধু করে ও দিছে। বেটার দাম দে ফেস লাগাইবা, ওখান জ্বালাই দেও। হুনউক্কা, ইনো যখন একটা বেড়া লাগি গেছে, হ্যাঁ। হ্যাঁ, ওখানো মনে হয় বেড়া লাগি যিবো। ও ভাই, আমি ফটো আগ করাইলা ফোনে। ফটো করাইলা, ও ভাই, বিয়ার বাদ মাথা উঠি গেছে। তে অনো করাইলাউক্কা ফোনে, অনো করাইলাউক্কা। ফোন বার করো, হ্যাঁ, ফোন বার, অনো করাইলাউক্কা। দেখো, আল্লাহ, আমার এই দাম দে, এই দামান্দিগু বহুত বড় সীতা। হয়, হয়। দাম দে আমার বাঁশ মাথায় করাই দিব। দামান কুটুম আর শুয়োর কুটুমে সমান। 32 বছর থাকি বেটির মুখ দেখিয়ার না, আর এই সুদাউরির হুয়া দাম দে আমার ঠাটা ফালা রাইস। দাম দে আমার হুয়ারে। কোনোদিন দাম ধরে দিও না, ও বাপ, ও, দো বা, ফোন দিয়া অনো শেষ করিলা কাম। কবুল কইতে পারবা না, আমরা কেউ কওয়া লাগবো। না, আমি কইমু, আমি কইমু, একলা কইমু। একলা কইমু। ফোন দিছো নি বা? জি, জি, ফোন দিছি। ও। এ, আর তো দিব, ইটা অসুবিধা হইতো না, ভাই, তারা কবুল কইলিতাম নি এখন? এখন না, তারা কইলাউক্কা তে এরপরে। হ্যাঁ। কইনার আগে হোক, আগে কইনা কয়, বাদে নশা কয়। ও ভাই, দেখি আমরা শুনি। আমি একটা ভালো আছি। কিতা ভালো আছো? হ্যাঁ? ও বা, ও, ও। আরে লাঠি দে, আনো লাঠি। এ আল্লাহ রে বাবা, ও লিতা গেলা কই? দেখি আর জমিন বেচি খালি মুরব্বি অকলরে ঘুষ দিলাম। ইয়া আল্লাহ, এগু মানুষ নাই, কিতা করতাম এখন? আমার একলা যাইতাম কি? আল্লাহর হাওলা, একলা যাইতাম কি? ইতা অত টেকা খাইয়া গেলা কইবে। লাঠি আনতে আনতে দিয়ে গেলা, ও নতুইয়া গেলাম। না, ই দুনিয়ায় দেখিয়ার না রে বাবা, অকল সব তা করার আমার এই দাম দে। দাম যা দামান আইজ তোরে, আইজ থাকি তোরে দামান ডাকতাম না। দাম দে সম্পূর্ণ আমার বিয়া নষ্ট করছে, আমার পড়ায় 4-5 কিয়া জমিন আমার নষ্ট। বুঝছো নি? সারা সম্পূর্ণ মূল অইলো কি দামান। আইজ বর্তমানে আমার ভাতো লাখান উতরার, বিয়ার মাত, গ্যাস, ভাতো লাখান ওলা উতরার। বুঝছো নি? মনে হয় আমার দাম দে রে বেটাইন দে। ও মাই গো, ও মাই। ও শরীলো কিতা করে রে?